เป็นเรื่องข้อกฎหมายครับ เรื่องที่ดอกที่ดินนี่ท่านต้องเบิ่งดีๆ เด้อครับ เพราะว่ามันเป็นของมีราคา ของแพง ว่าง่ายๆ ซะ คนหลายขึ้นที่ดินก็น้อยลง แย่งกัน บางเทื่อครับ เผลอแป๊บเดียวครับ มีคนเข้าไปปลูกนั่นสร้างนี่ใส่ ถ้าฮู้ทันฮู้ไวก็ไค ถ้าปล่อยสิดนๆ แหน่ บางเทื่อกฎหมายเขากำหนดระยะเวลานะครับ ให้ท่านไปฟ้อง ให้ท่านไปเรียกร้องเอาคืน มันเลยระยะเวลานั้นไปนี่เสียสิทธิ์โดยง่ายเด้ครับ ก็แล้วแต่ว่าที่ดินของท่านมันเป็นที่ดินประเภทใด มันเป็นที่ดินมือเปล่าบ่ หรือมันเป็นที่ดินที่มีโฉนดที่ดินครับ ที่ดินที่มีเอกสารนะครับ มันมีบ่กี่อย่างหรอกครับ ถ้าเป็นโฉนดที่ดินนี่ถือว่ามีความศักดิ์สิทธิ์หลายกว่าหมู่ครับ ผู้ใดจะไปแย่งการครอบครอง ผู้ใดจะนั่นนี่นู่นก็ทั้งยากแน่เลยครับ โฉนดคุดแดงนี่ แต่ว่าถ้าเป็นที่ดินอย่างอื่นนอกจากโฉนดนะครับ เป็นต้นว่า น. 3 น. 3 ก ใบ สค. หรือมีเอกสารอย่างอื่นนะครับ พบท 5 จังซี้ หรือบ่มีหยังเลยจังซี้ครับ ถ้าทางด้านกฎหมายเขาเอิ้นว่าที่ดินมือเปล่านะครับ บางคนเถียงว่ามือเปล่าจังได๋ มันมีโฉนด เอ้ย มันมี น. 3 อยู่ นั่นล่ะครับ คำว่าที่ดินมือเปล่าก็คือที่ดินที่บ่มีโฉนดนั่นล่ะ ทุกอย่างเลย มันจะมีใบหยังก็อย่านะครับ บาดนี้แล้วการครอบครอง มันอยู่นำท่าน มันบ่เกิดเรื่องหรอก ท่านมีที่ดินอยู่แปลงหนึ่ง หรือผมมีอยู่ที่ดินอยู่หลายแปลงเนาะครับ แต่ว่าผมเข้าไปครอบครอง ผมเข้าไปเฮ็ดประโยชน์ครับ หม่องใดมันใกล้ทาง ผมก็เฮ็ดเป็นร้านค้า แม่นบ่ครับ ผมก็เฮ็ดเป็นร้านขายของ เฮ็ดเป็นตลาดให้เขาเช่าขายของ หรือเฮ็ดเป็นปั๊มน้ำมันให้เขามาเช่า แม่นบ่ครับ เฮ็ดประโยชน์ ผมก็เก็บค่าเช่าไป ถือว่าผมเฮ็ดประโยชน์เด้ แม่นบ่ล่ะ คนอื่นจะมาแย่งการครอบครองก็ทั้งยากครับ เพราะว่าหยัง เพราะผมเฮ็ดประโยชน์อยู่ ส่วนที่ที่มันอยู่ในป่าอยู่ในหลืบพุ้น ผมก็จ้างคนสวนเขาไปปลูกอ้อย เขาไปปลูกผลไม้ เขาไปปลูกแนวกินแนวอยาก หรือเฮ็ดนาใส่ ถ้าหม่องใดมันเป็นกับหม่องที่เฮ็ดนาได้ ก็เฮ็ดนา หม่องใดมันบ่เหมาะสมก็เฮ็ดแนวอื่นนะครับ เฮ็ดเป็นโกดังเก็บของ เฮ็ดหยังก็แล้วแต่ผมครับ ถือว่าผมครอบครองเฮ็ดประโยชน์ในที่ดินที่ผมเป็นผู้มีสิทธิ์นะครับ แต่บางกรณีผมมีที่ดินได้หลาย หรือมีอยู่แปลงเดียว แต่ผมบ่หัวซานะครับ ผมปล่อยปละละเลย ผมบ่ไปเบิ่งจักเทื่อ มันอาจจะอยู่ต่างจังหวัด หรืออยู่ในจังหวัดเดียวกัน แต่ว่าบ่มีปัญญาไปเบิ่ง ขี้คร้านนะครับ คือบ่มีหยังดอก เดี๋ยวสงกรานต์จั่งไปเบิ่ง เดี๋ยวเข้าพรรษาจั่งไป สิไปแถวนั้นอยู่พอดีนะครับ จั่งไปเบิ่ง 3 ปี 5 ปี ลางเทื่อก็บ่ได้ไปจักเทื่อ ลางเทื่อก็ฝากชาวบ้านให้เขาเบิ่งซอย บางเทื่อแถวบ้านเขาก็บ่หัวซาปานใดเด้ ฝากแต่ปากนะครับ ค่าใช้จ่ายเงินหยังก็บ่ให้เขา แม่นบ่ล่ะ เขาก็บ่หัวซาปานใด บาดนี้บางเทื่อมีคนเข้าไปแย่งการครอบครองของท่านครับ ท่านระวังดีๆ เด้อครับ ถ้าผู้มีที่หลายๆ บ่สนใจ หรือมีที่แปลงเดียว บ่สนใจ บ่หัวซา อาจจะเสียไปซึ่งสิทธิ์ครอบครองเด้ครับ ให้ระวังดีๆ เลย เพราะว่ามีคนบางเทื่อเขาบ่มีหม่องทำกินเนาะ หรือเขาว่า เอ๊ะ ที่ไผนี่ หลายปีแล้ว เขาก็ซอมเบิ่งก่อนเด้ เขาก็สิบ่โดๆ เข้าไป แล้วก็ซอมเบิ่งก่อน เจ้าของบ่มาจักเทื่อ เจ้าของตายบ่ บ่มีทายาทบ่ หรือจั่งใด มันต้องมีหยังสักอย่างหนึ่งล่ะ เอ้า ลองเข้าไปปลูกนั่นปลูกนี่ใส่ก่อน เห็นบ่ เขาสิค่อยยับๆ เข้าไปเด้ ค่อยๆ เข้าไปถากถางทีละเล็กทีละน้อย อ้าว ปีหนึ่งก็บ่มา 2 ปีก็บ่มา 3 ปีก็บ่มา อ้าว สงสัยบ่มีเจ้าของแล้วที่แปลงนี่ แม่นบ่ครับ บางเทื่อเขาตรวจสอบได้ง่ายนำ เดี๋ยวมันมีแอปพลิเคชันตรวจสอบว่าที่แปลงใดมีเอกสารหยังตั้งอยู่หม่องใดจั่งซี้นะ เขาตรวจสอบได้ง่ายเด้ แม่นบ่ครับ เข้าไปในแอปเกี่ยวกับที่ดินนี่ ฮู้เบิดเลย เนื้อที่หลายปานใด ราคาประเมิน ไผเป็นเจ้าของ ฮู้เบิดเลยเด้ เขาก็ตรวจสอบเบิ่ง อ้าว นาย ก นาย ข เป็นเจ้าของ หรือเป็นผู้มีสิทธิ์ครอบครองนะครับ บ่มาเบิ่งที่จักเทื่อ แม่นบ่ล่ะ มีเจ้าของอยู่ แต่บ่มีคนเข้ามาเฮ็ดประโยชน์ ก็ลองยับๆ เข้าไป ทีละนิดทีละหน่อย เฮ็ดไป เฮ็ดไป เฮ็ดมา สร้างนั่นสร้างนี่ขึ้นมา เต็มพื้นที่เลย สมมุติว่า 3 ไร่จั่งซี้ครับ ผู้เป็นเจ้าของที่แท้จริงจั่งตื่นนะครับ จั่งตื่น จั่งฮู้เมื่อคิง มีคนไปบอก หรือผ่านมาเห็นโดยบังเอิญครับ อาจจะสายไปแล้วก็ได้เด้ ก็ต้องมาเบิ่งว่า เขาเข้าไปเขามีเจตนาแบบใด ผู้เข้าไป แล้วก็เบิ่งว่าที่ดินของท่านมันมีเอกสารหยัง เพราะว่าระยะเวลาในการที่เขามาแย่งการครอบครองครับ มันต่างกัน ถ้าเป็นที่ดินมือเปล่าที่มีเพียงสิทธิครอบครองแบบผมว่าเป็น น. 3 น. 3 ก หรือเป็นใบ สค. 1 นะครับ ที่ออกมาแต่ดึกดำบรรพ์พุ้น ระยะเวลามันที่ท่านจะต้องดำเนินการเรียกร้องเอาคืนนะครับ ชั้นโรงชั้นศาลนะ ปีหนึ่งเด้ครับ ปีหนึ่งท่านต้องเรียกร้องหรือใช้สิทธิ์ทางศาลเลยครับ ปีหนึ่ง ปีหนึ่งนี่บ่แม่นอายุความเด้ แต่เป็นเรื่องที่กฎหมายเขากำหนดไว้ว่าจะต้องใช้สิทธิ์ภายในปีหนึ่ง แต่เลยปีหนึ่งไปนี่ท่านลำบากแล้วครับ ท่านอาจจะเสียสิทธิ์ครอบครองให้เขาครับ ท่านจะอ้างว่า น. 3 เป็นชื่อผม ท่านก็ได้แต่อ้างนั่นแหละครับ แต่การครอบครองที่เขาเข้าไปเฮ็ดประโยชน์ เขาเข้าไปทำนั่นทำนี่ใส่น่ะ มันเป็นของเขาแล้วนะครับ การครอบครองเป็นเรื่องสำคัญเด้ เป็นหัวใจของการที่จะได้สิทธิ์ต่างๆมาเลย ก็ท่านบ่ครอบครองอ่ะ ท่านมีที่ดินอยู่ แล้วท่านบ่เข้าไปเฮ็ดประโยชน์หยังเลย ถ้าท่านเฮ็ดประโยชน์แบบผมว่าตอนแรกเนาะ เฮ็ดนั่นเฮ็ดนี่ใส่ มันก็เข้าไปแย่งการครอบครองยากเด้ เพราะว่าเฮาเฮ็ดเต็มหมดล่ะ เฮามีคนเฝ้า เฮาไปเบิ่งอยู่เรื่อย ปลูกนั่นปลูกนี่ เขาเข้าไปก็เป็นเรื่องบุกรุก แม่นบ่ครับ แต่ว่าถ้าเฮาปล่อยปละละเลยจนมันพ้นระยะเวลาที่กฎหมายกำหนดไว้ ว่าต้องเรียกร้องภายในกำหนดนี้ นี้ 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 แม่นบ่ครับ ซึ่งมันก็มีอยู่สองเรื่องเท่านั้นล่ะ ที่กฎหมายกำหนดระยะเวลาไว้ ก็คือเรื่องที่ดินที่เป็นที่ดินมือเปล่า หรือมีเพียงสิทธิครอบครอง ตัวนี้ ถ้าท่านบ่ฟ้องร้องเอาคืนนะครับ ถืกแย่งการครอบครองที่บ่ชอบด้วยกฎหมาย ก็คือเขาเข้ามาแบบบ่ชอบด้วยกฎหมายอยู่แล้วล่ะ เข้ามาก็มาไถถากถาง บางเทื่อก็เอารถเข้ามา หรือเอานี่แหละ เอาพร้า เอาเสียมมานี่ ค่อยๆถางไป ค่อยๆจูดไป เผาไปนี่แหละ เพราะมันเป็นเดิ่นแหน่ มันเป็นที่ว่างแหน่ เขาก็ปลูกนั่นปลูกนี่ซะก่อน ลองเบิ่งก่อนว่าเจ้าของสิฮู้เมื่อคิงบ่ ถ้ายังเสยอีกก็อาจจะสร้างนั่นสร้างนี่ได้บาดนี่ ขุดบ่อ ปลูกไม้ยืนต้นเลยบาดนี่ เห็นบ่ ปลูกบักขามเลยบาดนี่ ปลูกแนวกินแนวอยาก บักม่วงจั่งซี้แหล้ว เห็นบ่ ให้เห็นว่าเขาเข้ามาครอบครองเด้ครับ เห็นบ่ ให้ฮู้ว่าเขามีสิทธิ์ครอบครองเด้ เขาเข้ามาแบบนี้ครับ และลักษณะเขา เจตนาเขาเป็นเรื่องสำคัญนี่ครับ เขามาเฮ็ดเพิงใส่ก่อนทีแรก เสยอีก บ่มีผู้มา ลงเสาเลยบาดนี่ เฮ็ดเป็นบ้านค่อนข้างจะมั่นคงแหน่จักหน่อย บ่มีไผมาอีก ห้วย เฮ็ดโรงจอดรถเลยแล้วบาดนี้ ต่อน้ำเดินไฟเลยบาดนี้ แม่นบ่ครับ ขอฟงขอไฟหยังว่าไปแล้วบาด ลำบากเลยเด้ครับ นี่ถ้าเป็นที่ดินที่บ่มีเอกสารสิทธิ์ หรือเป็นที่ดินมือเปล่าเนาะ ท่านต้องเรียกร้องคืนภายในปีหนึ่ง ถ้าเขาแย่งการครอบครองนะครับ แต่ว่าถ้ามันเป็นที่ดินที่มีโฉนดครับ ระยะเวลามันก็จะดนแหน่ครับ 10 ปีพุ้นเขาจั่งจะได้กรรมสิทธิ์ไป แต่ว่า 10 ปีนี่บางเทื่อเนาะ มันก็บ่ไปเบิ่งจักเทื่อ ปีหนึ่งมันก็ไวเด้ครับ ปึ๊บปึ๊บปึ๊บ อ้าว 3 ปี ปึ๊บปึ๊บปึ๊บ 5 ปี 7 ปี 8 ปี 9 ปี เลย 10 ปีปึ๊บนี่ ถ้าเขาอยู่ต่อเนื่องโดยสงบ เปิดเผยเจตนาเป็นเจ้าของ เขาอ้างว่าเขาเป็นเจ้าของอ่ะ เขาก็จะได้ไปซึ่งการครอบครองปรปักษ์เด้ ก็คือการแย่งการครอบครองจนได้กรรมสิทธิ์บาดนี้ บางทีขนาดโฉนดที่ดินยังเสียหายเลยครับ ยังเสียให้เขาไปเลย เขาก็ไปร้องศาล ศาลก็สั่งให้เปลี่ยนชื่อเด้ เขาก็เอาคำสั่งศาลนั่นไปโอนเปลี่ยนชื่ออยู่สำนักงานที่ดิน เสียค่าธรรมเนียมนิดหน่อยเด้ ชื่อท่านที่มีกรรมสิทธิ์นั่นก็หายไปเด้ เป็นชื่อคนอื่นเด้ครับ ที่เขาครอบครองนั่น แต่ว่ามันก็บ่แม่นเรื่องง่ายดอก เพราะว่ามันก็ต้องมีองค์ประกอบของข้อกฎหมายเกี่ยวกับเรื่องการครอบครองปรปักษ์อยู่หลายอย่างอยู่คือกัน จะต้องเฮ็ดให้มันได้ตามขั้นตอนของกฎหมาย จะต้องมีประโยคพยานมายืนยันว่าครอบครองปรปักษ์ของเขาอีหลี เพราะว่าท่านจะเอาที่เขาซื่อๆไง ครอบครองปรปักษ์ที่มันแย่งการครอบครองของเขา โดยที่มีกฎหมายรองรับแล้ว เอาของเขาซื่อๆ บ่ต้องจ่ายเงินเด้ครับ ครอบครองปรปักษ์นี่ ได้ซื่อๆเลย มันบ่คือบางกรณีเกี่ยวกับเรื่องการที่ไปฟ้องทางจำเป็นจั่งซี้ สมมุติเฮาบ่มีทางออกทางเข้าเนาะ ที่เฮาตาบอดจั่งซี้ เฮาเข้าออกบ่ได้ เฮาก็เลยไปฟ้องศาลขอให้ผู้ที่อยู่ข้างเคียงเฮาเปิดทางให้เฮา กว้างจัก 2 เมตรพอ ยาวตลอดเส้นทางจนกว่ามันไปจดทางสาธารณะ อาจจะยาวจัก 50 เมตรจั่งซี้ ศาลอนุญาตให้เปิดทาง เพราะเฮาเป็นที่ตาบอด เพื่อเฮาจะออกสู่ทางสาธารณะที่ใกล้ที่สุด เฮามีความจำเป็น เฮาออกเข้าบ่ได้นะครับ เฮาก็เลยผ่าที่เขาเลย สิมีโฉนดหรือเป็น น. 3 หรือหยังก็อย่าครับ ไปฟ้องศาล ศาลสั่งให้เปิดทาง เมื่อสั่งให้เปิดทางแล้ว เฮาต้องจ่ายเงินเขาเด้ ค่าใช้ทางเขาเอิ้น ต้องจ่ายเขา ที่จ่ายเป็นรายเดือนรายปี หรือตกลงกัน หรือจ่ายเป็นก้อนเดียวเลย จั่งใดก็แล้วแต่ แล้วก็ไปจดทะเบียนหักเป็นทางหยังก็ว่าไป หรือไปจดเป็นพระราชจำยอมหยังก็ว่าไป แต่ต้องจ่ายเงินเขาเด้ เขาเปิดทางให้เฮาใช้ ที่ดินเขาเสียไปไง เพราะว่ามันต้องมาแบ่งเป็นทางไง นี่เห็นบ่ แต่ว่าเรื่องครอบครองปรปักษ์นี่ครับ เขาบ่ได้จ่ายเงินให้ท่านจักบาทเลยเด้ เอาฟรีๆเลยว่าซั่นเถาะ ถ้ามันได้เงื่อนไขของที่กฎหมายกำหนดไว้ เอาซื่อๆ นี่ครับ นี่แหละ ท่าน โอ้โห เจ็บช้ำน้ำใจเสียของ โอ้โห ที่ดินมันแฮงเป็นราคาเนาะครับ ต้องไปเบิ่งนะครับ ต้องไปเบิ่ง ตอนนี้อาจจะทันอยู่ หรืออาจจะเลยระยะเวลาที่เขาจะไปร้องศาลแล้วก็ได้ แต่เขายังบ่ทันร้อง ถ้าเขายังบ่ทันร้อง ท่านก็ฟ้าวป้องกันนะครับ ถ้าเป็นที่ดินมือเปล่าก็ปีหนึ่ง ถ้าเป็นโฉนดก็ต้อง 10 ปี เที่ยวไปเบิ่ง เที่ยวไปถากไปถาง ผมเห็นที่หลายหม่องเด้ ของผัวเมียจะกินอยู่ในเมืองนะครับ เขาก็มาไถครับ ไถ เขายังบ่ได้เฮ็ดประโยชน์หยังเนาะ สิกะขายหรือสิเฮ็ดหยังในอนาคตบ่ฮู้ แถวบ้านผมนี่แหละ มาไถครับ ไถจนแปนเรียบร้อยปุ๊บ ก็ปิดฮั้วไว้ แล้วเขาก็ปล่อยให้หญ้ามันขึ้นครับ 3 เดือน 4 เดือน 5 เดือน 6 เดือน หญ้าก็ขึ้น เวลาฝนลงมา หน้าฝนนะครับ แล้วเขาก็ปล่อยสักระยะหนึ่งก็มาไถอีก ผมว่า ห่วย บ่อึดเงินตั๊วนี่ จ้างรถมาไถมันเสียเงินเด่น คือบ่ปล่อยเป็นป่าฮกไว้ว่า ถ้าเขาคิดแบบนี้นะ แต่เขาเนี่ยคือความรอบคอบของเขาเด้ เขามาไถคือเขาเข้าไปเบิ่งว่ามีไผอยู่ในที่เขาบ่ มีไผมาสร้างวิมานอยู่ในนี่บ่ มีไผมาปลูกหยังใส่ที่เขาบ่ ปีหนึ่งเขาก็ยอมจกกระเป๋า ควักเงินมาไถ รถไถก็มาไถแล้วก็เก็บไปถิ่มให้เขา หรือสิไปจูดใส่ก็แล้วแต่ ที่เขาก็เป็นราคาขึ้นมา คือมีคนไปเบิ่งอยู่เรื่อยนะ คนที่มันจอบสิไปบุกรุกเขาไปเอาที่เขาไปปลูกนั่นปลูกนี่ใส่ มันก็บ่กล้าแล้ว เพราะว่าเขามาดูเด้ แม่นบ่ล่ะ กะว่าสิปีหนึ่งปุ๊บเขาก็เข้าไปโลด 7-8 เดือนเขาก็เข้าไปไถ ท่านอยู่มา 7-8 เดือน สมมุติท่านเข้าไป 7-8 เดือนเนาะ มันบ่ทันพอปีเด้ เขาก็ฟ้องท่านได้ เขาก็ดำเนินการตามกฎหมายได้ เห็นบ่ เขาก็เข้าไปสิดูๆ แหน่ ยอมจ่ายเงินค่าไถ เฮ็ดให้ที่มันสะอาดขึ้น สว่างขึ้น บางเทื่อคนสิมาซื้อหรือติดต่อ เพื่อจะเช่าเฮ็ดนั่นเฮ็ดนี่ เขาก็สนใจง่าย เพราะมันที่สวยที่งาม ไถขึ้นมามันก็ โอ้ แปนเลยครับ เป็นตาเบิ่ง มีราคา แต่ก่อนเขาก็ปล่อยมันฮก แต่ว่าเขาสิไปไถทุกเดือนมันก็บ่ไหว เขาก็ปล่อยก่อน อย่าให้มันขวมปี ว่าง่ายๆ ซะ 7-8 เดือน 9 เดือน 10 เดือนก็ไปเบิ่งแหละ ถ้าเป็นโฉนดก็ 2 ปี 3 ปียังไปก็ได้ ถ้าเป็นโฉนดที่ดิน แต่ว่าถ้าเขาอยู่นานหลายมันก็ไล่ยาก แม่นบ่ล่ะ เขาเข้ามาที่ดนแหน่ เฮ็ดนั่นเฮ็ดนี่ใส่มันก็ไล่ยาก ต้องไปฟ้องรื้อถอนหยังอีกสารพัดครับ ทรัพย์สินของเขาที่มาก่อสร้างใส่ที่เฮานั่นครับ ทีนี้การแย่งการครอบครองมันมีอยู่สองอย่างครับ บ่ว่าสิเป็นโฉนดก็ดี เป็นที่ดินมือเปล่าหรือ น.3 ต่างๆ ที่ผมบอกว่าหนึ่งหั่นนะ ก็มีสองอย่าง คือแย่งโดยตรงเลย แย่งโดยตรงนี่แบบหน้ามึนเลย ที่ไผก็บ่รู้ละ หรือรู้อยู่ แต่ว่าบ่สน ข้อยเข้าไป ครับ เฮ็ดนั่นเฮ็ดนี่ใส่เลย แย่งโดยตรงเลย ไผมาถามว่า เอ้า เจ้าซื้อมาบ่ หรือเจ้าได้ที่แปลงนี้มาจั่งใดนี่ ของผมตั๊ว ว่าซั่นแหละ ผมเป็นผู้ครอบครอง ผมเป็นผู้เฮ็ดประโยชน์ อ้างไปทั่วทิศทั่วแดน แล้วก็เฮ็ดอีหลีครับ เฮ็ดเป็นเรื่องเป็นราว บ่แม่นว่าเข้าไปแต่ยามกลางคืนครับ กลางเว็นนี่บ่กล้าเข้าไป ย้านเขาจับ ย้านเจ้าของเขาเห็น เดี๋ยวเขาไปลี้ยามกลางคืนนะครับ ไปปลูกก็ปลูกบ่สมที่นะครับ สมมุติสิอ้างการครอบครอง ลางเทื่อว่าแย่งการครอบครองเขา แต่ว่าการแย่งของท่านมันบ่มีลักษณะแบบเป็นจริงเป็นจังนะ ที่ต้อง โอ้โห มากมายก่ายกอง ที่ 5 ไร่ 10 ไร่ ท่านไปปลูกกล้วยอยู่ต้นหนึ่งจั่งซี้ อยู่กอหนึ่งจั่งซี้ครับ แต่ว่าม้วนที่เหลือก็ปล่อยมันฮกอยู่จั่งซี้ครับ ท่านบ่ได้การครอบครองดอกแนวนี้ครับ มันต้องมีลักษณะที่จะทำจริงทำจัง ทำประโยชน์ให้มันสมกับพื้นที่ แม่นบ่ครับ ที่เป็นที่นาจั่งซี้ครับ ท่านเข้าไปท่านก็ไปปลูกบักพริกจั่งซี้ อยู่สามสี่ต้นจั่งซี้ แล้วท่านก็อ้างว่าครอบครอง เลยปีหนึ่งบ่มาได้สิทธิ์ แบบนี้เขาบ่เอิ้นการครอบครองครับ เขาเอิ้นว่าเขาไปเลาะเล่นซื่อๆ เขาไปย่างเลาะ บ่ได้หยัง อ้างบ่ได้แนวนี้ แต่ว่าถ้าท่านเข้าไปปุ๊บ ท่านไปไถเป็นที่นา ท่านก็หว่านเลย หรือท่านดำเลย ปลูกข้าวใส่ปุ๋ยใส่หยังเลย ยามฮอดเกี่ยวก็มาเกี่ยวเลยแบบนี้ เจ้าของก็บ่มาจักเทื่อแบบนี้ครับ มันจั่งเป็นการครอบครอง หรือบ่แม่นที่นาก็ตาม แต่ว่าท่านจะเฮ็ดหยังใส่ลงไป ปลูกสร้างเฮ็ดบ้านเฮ็ดเฮือนใส่ ในลักษณะที่มันมั่นคงถาวรนะครับ แต่ว่าถ้าเข้าไปแล้วไปเฮ็ดตูบหลังน้อยๆ นี่ครับ พอหลวมโตจั่งซี้ น้ำไฟหยังก็บ่มี แล้วอ้างว่าครอบครอง ครอบครอง มันเป็นลักษณะเข้าไปชั่วคราวนะครับ แบบนี้มันเคยมีคำพิพากษาศาลฎีกาตัดสินไว้หลายอยู่ว่ามันบ่แม่นการครอบครองครับ ลักษณะแบบนี้เขาสิบ่ให้ท่านเด้ เขาก็มีการฟ้องร้องกันอยู่ แล้วก็สู้มาว่าผมแย่งการครอบครองแล้ว ในลักษณะของผู้แย่งนั้นมันบ่เป็นในลักษณะมั่นคงถาวรนะครับ มันเป็นการเข้าไปชั่วคราว ศาลเขาก็บ่ให้กรรมสิทธิ์เด้ เขาก็บ่ให้เด้ ถ้าไปฟ้องเกี่ยวกับเรื่องการครอบครองปรปักษ์ หรือเวลาเขาฟ้องขับไล่มา ท่านไปต่อสู้จั่งซี้ ท่านเข้าไปอยู่ในที่ดินมือเปล่า แม่นบ่ล่ะ แบบผมว่านั่น แล้วเขาเห็นก่อนบัดนี้ เขามาฟ้องขับไล่ท่าน ท่านต่อสู้ว่าท่านครอบครองมาเกินปีหนึ่งนั่นนี่นู่น ไปเบิ่งเกินปีหนึ่งอีหลีอยู่ครับ แต่ว่าการครอบครองของท่านนั้น มันบ่เป็นการครอบครองในลักษณะที่กฎหมายเขากำหนดไว้นะครับ คือเขาอยากให้ท่านนี่เข้าไปเฮ็ดกินเฮ็ดประโยชน์ ให้มันเต็มเม็ดเต็มหน่วย บ่แม่นเข้าไปแบบ โอ้ ปลูกบักพริกสองต้น กล้วยต้นหนึ่ง แล้วก็ 8 มื้อยังมาหดน้ำเทื่อหนึ่ง มันบ่แม่นการครอบครองลักษณะแบบนี้นะครับ มันต้องครอบครองที่เบิ่งแล้วเป็นกิจจลักษณะ จั่งสิไปอ้าง จั่งสิไปต่อสู้กับเจ้าของที่แท้จริงของเขาได้ครับ เข้าไปนี่ไถเลย ปักเสาลวดหนามมา หรือเฮ็ดฮั้วคอนกรีตเลย สมมุติ ลงทุนแหน่อย่างน้อย สร้างบ้านสร้างเฮือน เฮ็ดนั่นเฮ็ดนี่ ปลูกเดินน้ำเดิน โอ้โห สารพัดเลย ที่มันจะเบิ่งแล้วเป็นการครอบครองเพื่อตนนะครับ แต่ถ้าเฮ็ดแบบจ๊อกๆ แจ๊กๆ จั่งซี้ครับ หรือย่างเข้าไปเล่น ย่างผ่านซื่อๆ แล้วก็ออกมา เพื่อได้อ้างว่าเข้ามาในที่ แล้วก็ครอบครองแนวนี้บ่ได้เด้อครับ เฮ็ดจั่งใดก็บ่ได้ เจ้าของก็มาฟ้องไล่ท่านต่อสู้เรื่องครอบครองเกิน จั่งว่ามันเลยปีหนึ่งเนาะ อ้างบ่ได้เลยครับ ท่านสู้ไปท่านก็แพ้ เขาก็ไล่ท่านออกในที่สุด ครอบครองโดยตรง คือเข้าไปแย่งโดยตรง คือพวกที่เข้าไปแล้วเฮ็ดประโยชน์เลย กับอย่างที่สองครับ เป็นการครอบครองแบบในลักษณะเปลี่ยนการครอบครอง คือที่ดินแปลงนี่เขาอาจจะจ้างเฮา สมมุติยกตัวอย่างให้มันเห็นง่ายๆ เนาะ จ้างผมนี่ล่ะ เฝ้าที่แปลงนี่ให้แหน่ อย่าให้คนมาลอยเอาต้นไม้เด้อ อย่าให้คนมาลักเอาปลาเด้อ มันอาจจะมีบ่อปลานำเนาะ จ้างผมนี่แหละครับ เดือนละ 5,000 ผมก็บ่มีเวียกเนาะ เกษียณแล้ว ผมก็นั่งเฝ้านาให้เขา นอนแหน่ นั่งแหน่ เอาปลาเขามากินแหน่ แนวกินแนวอยากที่เขาปลูกไว้ ผมก็เอามากินของผมบริโภค เขาก็บ่ว่า ผมก็ใช้ชีวิตเบิ่งให้เขาไป เอาไปมาผมชักหัวหมอ เจ้าของก็บ่เบิ่งจักเทื่อ มีแต่โอนเงินเข้าบัญชีผม 5,000 5,000 มีมามื้อหนึ่งผม ห่วย ที่แปลงนี่มันเป็นราคาไปหน้าเด้นี่ อยู่ข้างๆ กันเขาขายไร่ละล้านจั่งซี้แหละ ผมก็คิดว่า เออ เฮาก็เฝ้าให้เขาดนแล้วเนาะ มันก็ถึงเวลาแล้วไป ที่เฮาจะเป็นเจ้าของ ผมก็เลยบอกกล่าวเจ้าของเขานี่แหละ อาจจะเฮ็ดหนังสือไปเลยว่า ที่หม่องนี่ที่เจ้าให้ข้อยดูแลผลประโยชน์นี่ เดือนละ 5,000 นี่ ต่อไปนะ นับแต่มื้อที่เจ้าได้รับจดหมายนี่ล่ะ ผมส่งจดหมายไปเลย ผมนี่เปลี่ยนการครอบครองล่ะ ผมบ่เฝ้าให้ท่านล่ะ ผมบ่เป็นลูกน้องท่านล่ะ ผมบ่รับเงินล่ะ บ่ต้องโอนมา ผมสิเอาที่ของท่านเป็นเจ้าของเลย เป็นของผมเลย ผมสิถือความเป็นเจ้าของในที่แปลงนี้เลย ผมก็ส่งจดหมายไป เจ้าของก็รับจดหมายเนาะ รับแล้วก็ โอ้ย มันเป็นบ้าตัวนี้ หมอนี่ ที่ของเฮามีโฉนด มีนั่นมีนี่ สิมาเปลี่ยนจั่งใด ให้มันเฝ้าทุกเดือนทุกเดือน เงินก็จ่ายมันอยู่ นี่ก็ระวังดีๆ ครับ ลักษณะแบบนี้ ก็คือเขาแย่งการครอบครองทางอ้อมเด้นี่ กฎหมายก็เขียนไว้เลยว่าถ้าเขาเปลี่ยนการครอบครองนะครับ เขาแจ้งท่านแล้วนี่ แสดงว่าเขานี่มีเจตนาแล้ว เจตนาจะเอาที่แปลงที่เขาครอบครองแทนท่านนี่แหละ ที่ท่านจ้างเขานี่แหละ เป็นของเขาเองแล้ว ท่านต้องฟ้าวเต้นล่ะครับ แต่เขาบอกกล่าวเปลี่ยนลักษณะการครอบครองที่กฎหมายกำหนดไว้นะครับ ถ้าท่านยังเสยอยู่ ท่านบ่ดำเนินการหยังเลย เขาก็ครอบครองต่อมา ถ้ามันได้ระยะเวลาที่กฎหมายกำหนดไว้ ท่านเสียสิทธิ์เด้ เสร็จเลย แม้ว่าเขาจะเคยเป็นลูกจ้างท่าน เป็นคนที่อาศัยที่ท่าน หรือบ่ได้จ้างเฝ้านาเฝ้าสวนหยังดอก แบบกรณีแรก เขามาขออยู่อาศัยเป็นพี่เป็นน้องกันจั่งซี้ บ่มีนาสิเฮ็ดปลูกข้าวกินจั่งซี้ เขามาขอเฮา เฮามีนาหลายไร่ เฮาก็บ่ได้เฮ็ดหยัง เอาให้เจ้าเฮ็ดซะ เป็นพี่เป็นน้องกัน แม่นบ่ล่ะ อนุญาตให้เขาครอบครองแทนเฮา เขาก็เฮ็ดไปเฮ็ดมา พี่น้องก็เฮ็ดพี่น้องเองแล้วบาดนี้ เฮ็ดไปเฮ็ดมาคือของเจ้าของในบาดนี้ อ้ายลาวก็บ่เบิ่งจักเทื่อเนาะ สำหรับผู้เป็นน้องเขาไปครอบครอง ไปขออ้ายเฮ็ด อ้ายบ่มาจักเทื่อ ก็เลยบอกอ้าย อ้าย ที่ดินแปลงนี้ข้อยบ่อาศัยเจ้าเด้อ ข้อยสิเอาเองเด้อ มันของข้อยตั๊ว ข้อยเฮ็ดมาดนละ อ้ายก็หัวแล้วก็บ่เฮ็ดหยังอยู่ซื่อครับ เอาก็ครอบครองไประยะเวลามันก็เพิ่มขึ้น เพิ่มขึ้น เพิ่มขึ้น นี่ ถ้าเป็นที่ดินมือเปล่ามันเลยปีหนึ่งเขาบอกแล้ว เปลี่ยนการครอบครองปุ๊บมันเริ่มนับเลยเด้ นับแต่มื้อเขาบอกกล่าวนะครับ แต่ว่าถ้าเขาไปแย่งโดยตรงนี่นับแต่มื้อเขาแย่ง เขาแย่งมื้อใดก็นับมื้อนั้นแหละครับ ปีหนึ่ง ผู้เขาแย่งเขาฮู้ดีว่าเขาไปมื้อใดเขาก็สินับไว้ในใจเขาละ ถ้าเขาฮู้กฎหมายนะ แต่ว่าถ้าเขาจำบ่ได้ว่าเขาไปมื้อใด แต่เบิ่งระยะเวลาแล้วเนาะ เบิ่งต้นไม้ต้นตอกที่เขาเข้าไปปลูกแต่แรก มันต้นบักใหญ่ท่อแอวนี่ โอ้ ปลูกบ้านปลูกหยังไว้จนสังกะสีขึ้นสนิมหมดล่ะ คนแถวนั้นก็ยืนยันว่ามันบ่ได้เข้ามาปี 2 ปี มันเข้ามา 7-8 ปี ต้นไม้จนใหญ่เนาะ สมมุติ อันนี้ก็มันเกินปีหนึ่งอยู่แล้ว ถ้าเว้าถึง ปีหนึ่งต้นไม้มันบ่ใหญ่ปานนั้นดอก สังกะสีบ่ทันขึ้นสนิมเด้ นะ หมอนี่จนผุจนเบิดแล้ว แสดงว่าหมอนี่เข้ามาดนแล้วในที่เขา เขาก็จะพิสูจน์ได้ง่ายในบัดนี้ เวลามีปัญหากันอยู่โรงอยู่ศาลนะครับ นี่ล่ะ ระวังดีๆครับ เขาแย่งโดยตรงเลย นะ บ่แล้ว หรือเขาเข้ามาแล้ว เขามาอาศัยสิทธิ์ของท่าน มาเช่าท่านอยู่จังซี่ เอาไปมาบอกบ่เช่าแล้ว ผมเซาๆ ผมสิเอาซื่อๆนี่ ท่านก็ต้องฟ้าวเด้ครับ ฟ้าวไปดำเนินการ ตามที่กฎหมายกำหนดไว้ก็คือไปเรียกร้องเอาคืนภายในระยะเวลาที่กฎหมายกำหนดไว้ก็คือปีหนึ่ง ฟ้าวเลย ซั่นท่านจะเสียสิทธิ์ ท่านจะแบบ โอ้ ให้กันเลยแล้วครับ เขาเอาไปกินแล้ว บ่ว่าสิเป็นคนธรรมดา หรือเป็นนิติบุคคล หรือเป็นพระสงฆ์องค์เจ้าสิครับ บางเทื่อเพิ่นก็ธุดงค์มาเนาะ เห็นที่แปลงนี่ โอ้ คือเหมาะสมแท้ครับ เป็นลานหินเลย แม่นบ่ล่ะ มีน้ำไหลผ่านเอื่อยๆจังซี่ครับ วิวทิวทัศน์ดีสมมุติ เหมาะสำหรับที่จะเฮ็ดเป็นสำนักสงฆ์เนี่ยนี่ เห็นบ่ เพิ่นธุดงค์มาจังซี่ เพิ่นก็จัดการเลยครับ ไทบ้านก็ เอา เฮาสิได้มีวัด มีสำนักสงฆ์อยู่ในหมู่บ้านเนาะ เอา ซอยเพิ่นพัฒนาแล้ว เฮ็ดเป็นวัดขึ้นมา ก็สิมีคนมาบวช หรือมีพระทางอื่นมาอยู่นำเพิ่นสามรูปสี่รูปบัดนี้ ที่แปลงนั้นอาจจะเป็นที่ดินที่มี สค 1 หรือบ่มีใบหยังเลย แต่ว่าเป็นของนาย ก หรือของผมจังซี่ ผมก็บ่ไปเบิ่งจักเทื่อ พระเขาเข้ามาครับ เห็นบ่ เขามาเฮ็ดนั่นเฮ็ดนี่ใส่ก็ถือว่าเขาเข้ามาครอบครองเด้ครับ พระก็มีการครอบครองคือกันเด้ เอา เขาเข้ามาครอบครองได้คือกัน สิทธิ์ก็เกิดขึ้นสำหรับพระคือกันเด้ จะกลายเป็นสำนักสงฆ์ขึ้นมา ปลูกนั่นปลูกนี่ เฮ็ดพระประธานขึ้นมาบัดนี้ เอาแล้วบัดนี้ ผมจั่งฮู้เมือคิง ถือ สค ไป ที่ผมนี่ สค นี่ ของผมนี่ พระคุณเจ้าเข้ามาจั่งใดนี่ ท่านผมฟ้องเด้ ฟ้อง ไปฟ้องขับไล่ ให้รื้อถอนสิ่งปลูกสร้างพระประธาน หรือโบสถ์วาอารามออกไป พระเพิ่นสู้ขึ้นมาบาดนี้ พอไปฟ้องพระ พระก็มีสิทธิ์สู้เด้ครับ กฎหมายบ่ได้ว่าห้ามพระถูกฟ้อง หรือพระฟ้องคดีบ่ได้ บ่แม่นเด้ครับ เผลอๆครูบาเพิ่นฟ้องแย้งกลับมาก็ได้ ในฟ้องที่ท่านไปฟ้องขับไล่เพิ่นน่ะ ก็สู้กัน ก็ต้องมาพิสูจน์กันอีกว่าเขามาจั่งใด ลักษณะแบบใด เจตนาจั่งใด พระนั่น แม่นบ่ครับ บางเทื่อก็บ่ได้ขออนุญาตต่อกรมการศาสนาสร้างวัดสร้างหยังเด้ เพิ่นสร้างขึ้นมาเป็นสำนักสงฆ์นี่ครับ บ่ต้องขอไผเด้ มันบ่เป็นที่สาธารณะนำ บ่ต้องไปขออนุญาตเจ้าของพื้นที่ มันที่ป่าสงวน บ่เป็นที่ สปก. มันที่ของไทบ้านที่มี สค 1 แต่เราก็บ่ฮู้ดอกว่ามีหยังพระรูปนั้น เพิ่นย่างมาเพิ่นเบิ่ง โอ้ โลเคชั่นดี เพิ่นบ่มีไผตัวนี้ ก็จัดแจงเลยแหล้วครับ ถากถางแหน่นั่นนี่นู่นแหน่ ไทบ้านเห็นเพิ่นเฮ็ดก็สิตนเพิ่นเนาะ ว่าแล้วก็มาซอยเพิ่นเฮ็ดนั่นเฮ็ดนี่เด้ เฮ็ดเอาบุญเด้ เห็นบ่ ก็กลายเป็นวัด เฮ็ดสำนักสงฆ์ขึ้นมา มีหลายกรณีเด้ ที่เจ้าของสิทธิครอบครองนี่ครับ ฟ้องพระเดี๋ยวนี้ มันบ่มีเด้ เขาบ่ได้ย้านบาปเด้ เขาว่าที่เขาของพ่อของแม่เขามี สค นี่ เขาสิไปออกโฉนดบาดนี่ ปัญหามัน แม่นบ่ครับ ปรากฏว่า เอา มีคนมาสร้างกุฏิวัด มีสร้างพระประธานใส่ที่เขาอะ บอกให้เพิ่นออก เพิ่นก็บ่ออก เพิ่นว่าอยู่มาดนแล้ว อาตมาบ่มีหม่องไปแล้ว อาตมาบ่ฮู้ที่ไผ เป็นที่สำนักสงฆ์เนาะ มอบให้อาตมาซะ เพิ่นก็นี่ขอดีๆแหละ แต่บ้านว่าขอจั่งใด ของพ่อของแม่ผม มันสิเฮ็ดประโยชน์ล่ะ คุยกันบ่ได้ ตกลงกันบ่ได้ เขาก็สิยื่นขอออกโฉนด สค แม่นบ่ เขาไปขอออกโฉนด ที่มาวัดครูบาก็บ่ให้วัด ไทบ้านก็เข้าข้างครูบาบาดนี้ ว่าเอาไว้เป็นที่ยึดเหนี่ยวในหมู่บ้านซะ บ้านเฮาก็ห่างวัดอยู่จั่งซี้ เพิ่นมาอยู่นี่เพิ่นก็พัฒนาดีอยู่ ลูกหลานสิได้มีขวัญมีกำลังใจ มีที่ยึดเหนี่ยวหมดแล้ว เจ้าของที่เขาบ่สนแล้ว ก็จนได้ฟ้องพระเด้ครับ ฟ้องวัดเด้ ฟ้องขับไล่ครูบาออกไปจากที่เขาอะ ส่วนครูบาสิต่อสู้แนวใดก็ไปเบิ่งข้อเท็จจริง เพิ่นเข้ามาจั่งใด ครอบครองเพื่อตนบ่ เพื่อให้มันเป็นวัด เพื่อให้มันเป็นที่บ่ เป็นสำนักสงฆ์นะครับ บ่แม่นเป็นวัดที่ต้องขออนุญาตนะครับ เป็นสำนักสงฆ์ครับ มันก็คือปลูกสร้าง สิ่งปลูกสร้างขึ้นมาทั่วๆไปนะครับ คือคนมาสร้างบ้านนี่แหละ แ ม่นบ่ครับ พระคือคนที่มาสร้างบ้าน สร้างกุฏิ สร้างนั่นสร้างนี่ขึ้นมา แม่นบ่ล่ะ เพื่อคนเขามาเฮ็ดบุญ หรือเป็นที่อาศัยของพระก็คือกุฏินะ คือบ้านพระแหละคือกุฏินะ แต่ว่าอาจจะในลักษณะมั่นคงแน่ มีคนมาบริจาค มีคนมาเฮ็ดบุญแน่ เพิ่นมีเงินหยังก็ค่อยสร้าง ค่อยสร้าง ค่อยสร้าง แม่นบ่ล่ะครับ เจ้าของพุ้น 8 ปีก็บ่เบิ่งจักเทื่อ บาดนี้ที่อยากได้โฉนด สิไปขอออกโฉนด ปรากฏว่ามีคนเขามาอยู่ในที่ ไปรังวัดเขาก็ค้านที่บาดนี้ ปัญหาก็เลยเกิดขึ้น ก็เลยฟ้องพระครับบาดนี้ ก็มีแท้หลายคดีได้อยู่โรงอยู่ศาลเดียวนี่ครับ นี่ล่ะ ทางครูบามันสิต่อสู้แนวใดว่าแย่งการครอบครองเกินปีหนึ่งแล้ว หรือที่ของญาติโยมเขาบริจาคให้มันบ่แม่นของเจ้า มันคนละแปลงที่เจ้าว่าเจ้ามี ส.ค. มันแปลงอื่น มันบ่แม่นแปลงนี้ แปลงที่ข่อยเขามาเฮ็ดประโยชน์มันมี ส.ค. ก็เอา ส.ค. มาอ้างมาสู้กัน ว่าที่แปลงใดมันเป็นของไผ แล้วเขามาอยู่จั่งใดปีใดก็ว่ากันไป เห็นบ่ครับ ผู้เป็นเจ้าของที่ก็ต้องตรวจสอบ ขยันแหน่ยังน้อย ถ้ามีสิ่งปลูกสร้าง มีคนเฮ็ดนั่นเฮ็ดนี่แล้ว ให้ท่านแล้วก็วางใจได้ เพราะท่านมีสิ่งปลูกสร้าง แต่ว่าท่านไปสร้างคอนโด สร้างแมนชั่นลงไป ท่านก็สบายใจ มันคนบุกรุกบ่ได้ ว่าแผ้วถางของท่านบ่ได้อยู่แล้ว มันมีสิ่งปลูกสร้างเต็มพื้นที่ แม่นบ่ครับ แต่ว่าที่มันเป็นป่านี่ครับ เป็นที่เปล่าๆนี่ ท่านระวังดีๆแบบนี้ล่ะ มันเอื้ออำนวยในการที่เขาจะเข้าไป มันบ่มีสิ่งปลูกสร้าง เขาเข้าไปง่าย เขาเฮ็ดง่ายนะครับ เขาถางแป๊บเดียวเขาก็เฮ็ดได้แล้ว เอารถไปถาง ถ้าบ่มีเงินแหน่ไถ มันก็บ่พอ 2 มื้อมันก็แปนแล้ว หรือถ้าเอาคนเฮ็ดใส่แรงงานมันก็นี่แหละครับ บ่เกิน 15 มื้อก็แปนแล้ว ค่อยๆถางไป เฮ็ดไป เฮ็ดไป เขาก็บ่ได้เอามื้อเดียว เขาค่อยๆเอาทีละนิด ทีละนิดนะครับ มื้อละงานสองงาน เฮ็ดไป เฮ็ดไปจังซี่แหละ คราวเดียวเด้ครับ เทื่อเขามีลูกน้อง มีคนงานหลาย เขาคอยซอยกันเฮ็ดนี่ ท่านก็บ่เบิ่งจักเทื่อ แม่นบ่ครับ ถือว่าเขาแย่งการครอบครองที่บ่ชอบด้วยกฎหมาย ท่านจะต้อง ครับ ดำเนินการฟ้องร้องเอาที่คืนภายในกฎหมายกำหนดเด้ครับ คือ 1 ปี ส่วนเรื่องปรปักษ์ ถ้ามันยังบ่ทันครบ 10 ปี เขาก็บ่ได้กรรมสิทธิ์ หรือเขาเข้ามาเพื่ออาศัยสิทธิ์ของท่าน หรือมาขออาศัยเขาก็บ่ได้ครับ มันต้องเข้ามาโดยสงบ คือบ่มีการฟ้องร้อง เฮาก็บ่เคยไปฟ้องร้องเขา เขาก็บ่เคยถูกฟ้องหยังเลย โดยสงบเปิดเผย เขาฮู้เบิดว่าหมอนี่เข้ามาเฮ็ดตั้งแต่ปีใด เข้ามาเฮ็ดหยังฮู้เบิด แล้วก็แสดงเจตนาเป็นเจ้าของ อันนี้คือความสำคัญเลย ต้องแสดงเจตนาว่าของข่อย ข่อยสิเฮ็ดบ้าน ข่อยสิเฮ็ดนา ข่อยสิเฮ็ดสวน เป็นของข่อยที่แท้จริง แล้วก็ระยะเวลามันเลย 10 ปี มันจั่งจะได้กรรมสิทธิ์ จั่งจะได้ อันนี้ได้โฉนดไปเลยเด้ ครับ บ่ต้องเสียเงินเลย ได้ฟรีๆเลยครับ บ่หลายก็ไปเสียค่าทนาย เสียค่าธรรมเนียมศาลฟ้องร้องกัน แต่ว่าเดี๋ยวนี้กฎหมายก็เปลี่ยนใหม่อยู่ เกี่ยวกับเรื่องการครอบครองปรปักษ์ เวลาท่านไปร้องปรปักษ์แม่นบ่ล่ะ ท่านก็ต้องส่งหมายให้เจ้าของเก่าเขา เจ้าของที่มีชื่อในโฉนด ท่านต้องส่งหมายให้เขาเด้ ท่านอยู่ในที่เขาครบตามที่เงื่อนไขกำหนดแล้ว ครบองค์ประกอบของการครอบครองปรปักษ์ล่ะ แม่นบ่ครับ แต่เวลาท่านไปร้องศาล ท่านก็ต้องส่งหมายให้เจ้าของผู้มีชื่อในโฉนด ให้เขาฮู้ ให้เขามาแก้คดี ถ้าเขามาแก้คดีก็สู้กันไป ไผสิทธิ์ดีกว่ากันก็ว่ากันไป ครบ 10 ปี บ่ครบ 10 ปี หรือเจตนาเป็นเจ้าของจั่งใด หรือสงบเปิดเผยเจตนาจั่งใดก็ว่ากันไป สู้กันไป แต่ถ้าเขาบ่มาปุ๊บ ศาลก็พิพากษาได้ง่ายฝ่ายเดียวเด้ ท่านก็สืบฝ่ายเดียวไป ว่าท่านครอบครองที่นี่จั่งซี้ จากนั้นฮอดนี่ แม่นบ่ ระยะเวลามันเกิน 10 ปีแล้วก็ได้กรรมสิทธิ์ไป แต่ว่ามันมีคำพิพากษาศาลฎีกาใหม่มาตัดสินไว้เด้ ใหม่ๆนี่ว่า แม้ว่าเจ้าของที่เขามีชื่อในโฉนด เขาบ่มาสู้คดีนะครับ เขาปล่อยท่านได้กรรมสิทธิ์จนท่านไปโอนไปหยังแล้ว เขามาฟ้องท่าน ศาลยังรับฟังเลย ว่าเขามีสิทธิ์ที่จะฟ้องท่านเอาคืนซึ่งการครอบครอง ซึ่งเขาเป็นเจ้าของที่แท้จริง เขานำที่ดินเขาได้ครับ บ่มีอายุความเด้ ครอบครองปรปักษ์ต่อไปนี่แต่ทั้งยากแล้วครับ ผู้ใดไปครอบครองเขามา เขามาสู้คดีนั่นอีกเรื่องหนึ่ง แต่ว่าถ้าเขาบ่ได้เข้ามาสู้คดี กฎหมายก็บ่ได้บังคับเขาได้ว่าเขาต้องเข้ามาสู้คดี เพราะว่าท่านไปร้องฝ่ายเดียวไง เขาจะเข้ามาก็ได้ บ่เข้ามาก็ได้ ทีนี้ถ้าเขาบ่เข้ามา ท่านชนะไป บาดนี้เขามาฟ้องท่าน เขาฮู้เมื่อว่า โอ้ ท่านได้โฉนดเขาไป เขามาฟ้องเอาที่เขาคืนน่ะ บ่มีอายุความเลยครับ แต่ศาลฎีกาในกรณีที่เขาตัดสินนี่ ก็มีสิทธิ์เรียกร้องฟ้องเอาคืนนำ เห็นบ่ ผู้ครอบครองปรปักษ์ก็ลำบาก บ่คือแต่เก่าแล้วเนาะ เว้นแต่เขามาสู้คดีแล้วก็แพ้ อันนี้ไปฟ้องใหม่บ่ได้ มันจะเป็นฟ้องซ้ำ